이제 아파트에서 잠잘 때 코도 마음대로 못 꿉니다. 최근 한 아파트에 붙은 역대급 공문이 인터넷을 뒤집어놨습니다. 밤 11시부터 새벽까지 코 고는 소음 때문에 민원이 폭주하니 제발 의료기관의 도움을 받으라는 겁니다. 한마디로 병원 가서 수술이라도 하라는 거죠. 이걸 본 사람들은 지금 두 편으로 갈라져 싸우고 있습니다. 얼마나 심하면 엘리베이터에 공문까지 붙였겠냐. 들리는 사람은 노이로제 걸린다는 쪽과 자면서 고는 걸 어떡하냐, 이 정도면 숨도 쉬지 말라는 거냐는 쪽이 팽팽하죠. 일각에선 사람 잡지 말고 코골이 소리가 옆집까지 들릴 정도로 방음 개판으로 만든 건설사를 고소해야 한다는 반응도 나오고 있습니다. 층간소음의 새로운 빌런 코골이. 이건 배려의 문제일까요? 아니면 예민한 이웃의 갑질일까요? 여러분의 생각은 어떠신가요?